హాయ్ ఫ్రెండ్స్, ఇండియన్ రైల్వేస్లో 14,033 పోస్టులు పడ్డాయి. అందులో జూనియర్ ఇంజనీర్ 13,034, జూనియర్ ఇంజనీర్ ఐటీ 49, డిపో మెటీరియల్ సూపరింటెండెంట్ 456 పోస్టులు నోటిఫికేషన్ రిలీజ్ అయింది ఫ్రెండ్స్. ఇందులో జూనియర్ ఇంజనీర్ సంబంధిత విభాగం నుంచి డిప్లొమా లేదా బీటెక్ చేయని వారు అర్హులు. కెమికల్ మెటాలర్జికల్ అసిస్టెంట్ ఉద్యోగాలకు 40% మార్కులతో ఫిజిక్స్, కెమిస్ట్రీ సబ్జెక్టుల్లో సైన్స్ డిగ్రీ పూర్తి చేసిన అభ్యర్థులు అర్హులు. జూనియర్ ఇంజనీర్ ఐటీకి సంబంధించిన జాబ్స్ కొరకు గుర్తింపు పొందిన సంస్థ నుంచి పీజీడీసీఏ ఆర్ బీఎస్సీ కంప్యూటర్ సైన్స్, బీసీఏ, బీటెక్, సిఎస్ చదివిన వారు అర్హులుగా అప్లై చేసుకోవచ్చు ఫ్రెండ్స్. డిపో మెటీరియల్ సూపరింటెండెంట్ పోస్టులకు డిగ్రీ చదివిన అభ్యర్థులు అర్హులు. వయస్సు 2019 జనవరి 1 తేదీ నాటికి 33 ఏళ్ళ మధ్య ఉండాలి. ఎంపిక విధానం ఫ్రెండ్స్, 2 దశల్లో కంప్యూటర్ ఆధారిత పరీక్ష నిర్వహించిన అనంతరం సర్టిఫికెట్ల పరిశీలన చేస్తారు ఫ్రెండ్స్. తర్వాత వైద్య పరీక్షలు నిర్వహిస్తారు. దరఖాస్తు విధానం ఆన్లైన్లో ఉంటుంది. చివరి తేదీ జనవరి 31, 2019 ఫ్రెండ్స్. వెబ్సైటు rrbsikindrabad.nic.in.